নমস্কার, আমি ডক্টর পিএস নিয়োগী কাইরোপ্র্যাকটিক সলিউশনে আপনাদের স্বাগত জানাই। প্রথমে আমরা একটু অ্যাডজাস্ট করব লোয়ার নাম্বারটা L4 L5 লেভেল। লম্বা শ্বাস ম্যাম, রিল্যাক্স রিল্যাক্স, একটু হাত চালিয়ে রাখুন। ঠিক আছে, একটু ওদিক ঘুরে যান। ঢিলা, ঠিক আছে, ঠিক আছে। তুমি যাবে কখন বাবার কাছে? এবার আমরা অপোজিট সাইডে একটু অ্যাডজাস্ট করবো। লম্বা শ্বাস নেবেন, রিল্যাক্স, ঠিক আছে, खूब सुंदर। ठीक है। अभी उनका हम लोग मैम थोड़ा इधर घूम जाएंगे इस साइड में। L4 L5 S1 वर्टिब्रल लेवल में एडजस्ट करेंगे। कीप योरसेल्फ रिलैक्स मैम, डीप ब्रीथ, सांस लीजिए, डीप ब्रीथ, रिलैक्स, परफेक्ट। और थोड़ा नीचे करेंगे, अगेन डीप ब्रीथ, रिलैक्स, एक्सीलेंट, परफेक्ट। सीधा हो जाएंगे। अभी हम लोग दूसरा साइड पे भी करेंगे। एक साइड का फैसेट जॉइंट ऑलरेडी हम लोग रिलीज कर चुके हैं। नाउ अगेन L4 L5 S1, रिलैक्स, कीप योर बॉडी रिलैक्स मैम। लंबा सांस लीजिए, परफेक्ट। नाउ L5 S1, कीप डीप ब्रीथ, कीप योरसेल्फ रिलैक्स्ड, परफेक्ट। लंबा श्वास ছেড়ে দিন, খুব সুন্দর। আরেকটা, ভেরি গুড। চলো আমরা এখন কাইরোপ্র্যাকটিক অ্যাডজাস্ট করছি লোয়ার ব্যাকের L4 L5 S1। লম্বা শ্বাস সাহেব, ছেড়ে দিন, পারফেক্ট। আর একবার লম্বা শ্বাস, ছেড়ে দিন, ঠিক আছে, পারফেক্ট। ওদিকে, হ্যাঁ, সেম জিনিস অপোজিট সাইডে করবো আমরা।